늙은 고개사. 내가 사는 아파트 단지에서 한 길을 건너면 넓은 공터가 있다. 우리가 이사 올 때만 해도 그 공터에선 농사 비슷한 걸 짓고 있었다. 콩밭도 있고 옥수수밭도, 오이, 호박, 들깨밭도 있었다. 사방이 다 버스 한 정거장 거리가 넘는 공터니까 아마 1만여 평이 되지 않았나 싶다. 밭농사 1만여 평이라면 시골에서도 큰 농가축에 들 텐데 굳이 농사 흉내라고 헐뜯은 것은 해마다 몇십만 원씩 치솟아 이젠 평당 몇백만 원을 호가한다는 금싸라기 땅에 금괴나 열린다면 모를까 지천으로 흔한 오이, 호박 따위를 심는 게 농사라기엔 암만 해도 가짜스러워 보였기 때문이다. 그래도 내 집 창으로 바라볼 수 있는 곳에 넓으나 넓은 밭이 있다는 건 좋은 일이었다. 또 그 공터의 한쪽 귀퉁이엔 아주 오래된 아름드리 버드나무와 미루나무가 십여 그루나 모여서 시원한 그늘을 들이우고 있었다. 여름엔 그 그늘에 참외, 수박, 복숭아 장수가 모여 앉아 있는 게 참으로 보기 좋았다. 도심의 상점이나 슈퍼마켓의 과일들이 도자기루처럼 반질반질한 데 비해 그곳의 과일은 갓 딴 것처럼 까실까실하고 촌스러웠다. 오고 가며 또는 아파트의 창을 통해 그 공터의 나이든 나무들을 볼 때마다 나는 생각했다. 그 근처가 마을 어귀였을까? 마을 사람들에게 정자나무 노릇을 한 마을 한가운데였을까 하고, 그 나무들의 수종도 그렇고 생김새도 그렇고 모여있는 모습도 그렇고 내 고향 마을 어귀나 털털거리는 시외버스를 타고 스친 수많은 크고 작은 마을의 밭둔덕이나 시냇가에서 얼마든지 보아온 그저 그런 나무들이었기 때문에 오히려 더 예사롭게 보아넘길 수가 없었다. 나는 그 근처에 오순도순 평화로운 마을이 있었다는 걸 의심하지 않았다. 그 나무들은 이 도시의 비대증에 의해 희생되기 전에 한 작고도 목가적인 마을은 물론 이 도시가 지금처럼 천박한 유두분면을 하기 전의 소박한 삶의 모습의 한 가닥일 수도 있었다. 그러나 그 정겨운 나무들이 올 봄엔 새순이 돋아나지 않았다. 새순이 돋기 전에 모두 베어져서 무참히 나동그라졌다. 다시는 그 공터의 한가로운 마을의 모습을 펼쳐볼 수는 없으리라. 그 나무들이 베어지자 그 공터에서 농사 흉내도 내지 않게 되었다. 그 대신 여기저기 말뚝을 받고 무슨 은행 신축 부지니 무슨 회관 신축 부지니 하는 큰 글씨가 든 울타리가 쳐졌다. 나는 갑자기 출세한 공터를 바라볼 때마다 까닭이 분명치 않은 상심을 달랠 길이 없었다. 날씨가 더워지고부터는 그 풀 한 폭이 없는 광활한 공터에서 이는 메마른 먼지와 열기는 나에게 공포감마저 불러일으켰다. 의젓하게 나이 먹은 정자나무를 중심으로 실개천과 밭둥머리 둔덕과 작은 마을을 그릴 수 있는 자유마저 빼앗긴 나는 도대체 무엇을 할 수 있단 말인가? 이런 공포감에 사로잡힐 때마다 나는 아이들에게 큰 소리로 외쳐댔다.
내년엔 아파트 팔고 시골로 갈 테야. 정말이야. 두고 보렴. 정말이다. 농사는 욕심 부리지 않고 자급자족 할 만큼만 지을 테고. 정말이다. 두고 보렴. 아이들은 웃기만 했다. 어느 날 아침 자고 깨보니 밤새 그 공터에 하얀 차이를 한 가게가 버섯처럼 옹기종기 돋아나 장터를 이루고 있었다. 장터 옆엔 뻘겋고 퍼런 줄무늬 텐트를 친 공마당까지 들어와서 신나게 풍악을 울려대는 게 아닌가. 어떤 자선단체에서 기금을 마련하기 위해 연 야시장이라고 했다. 야시장이라면 밤에만 열어야 하련만 그 야시장은 밤낮이 없었다. 공마단도 아침 10시부터 밤 10시까지 계속해서 제주를 부린다고 했다. 풍악 소리도 해 뜨자마자 울려 퍼지기 시작하면 밤 10시가 넘어서야 그쳤다. 너희들 엄마하고 공마당 구경 안 갈래? 너희들 어렸을 적부터 꼭 한번 시켜주고 싶었는데 이제야 그 기회가 왔구나. 얼마나 재밌다고 너. 나는 일찍 들어오는 아이마다 붙들고 이렇게 꼬드겼지만 아이들은 웃기만 했다. 나중엔 애걸하다시피 사정까지 하니까 아이들은 제각기 그럴듯한 변명을 늘어놓았다. 어머니, 전 내일부터 시험이란 말이에요. 어머니, 저 오늘 너무 피곤해요. 어머니, 전 오늘 텔레비전으로 야구를 봐야 해요. 친구들하고 내기를 걸었거든요. 나는 그 머리 큰 아이들을 꾀기를 단념하고 또마 녀석을 데리고 갈 생각을 했다. 또마는 내 외손자였다. 과거로 서커스란 젊은이보다는 늙은이가 어린 손자와 함께 보아서 신명나는 구경거리였다. 나한테 처음 공마단 구경을 시켜준 것도 우리 할머니였고 천상의 구경처럼 눈과 귀가 다만 황홀했던 것도 지금의 또마만한 나이대 일이 아니었던가. 그러나 또마를 공마단 구경에 데리고 가겠다는 내 제안을 또마 애미는 별로 달가워하지 않았다. 괜히 고생만 하실 거예요. 이 더운 날씨에 그 비늘 천막 속이 오죽 찌겠어요. 예전에 구경거리가 귀할 때 말이지. 요새 애들이 그까짓 서커스가 뭐 그리 신기하겠어요. 나는 가슴에선 불이 번쩍번쩍하고 제풀에 손발을 들었다 놨다 하는 로봇 장난감에 정신이 팔린 또마를 물끄러미 바라보면서 애미 말이 옳다고 생각했다. 별 수 없이 혼자서 공마단 천막 앞을 기웃대 보았다. 구의 유리 상자 속에 들어앉아 슬픈 몸짓으로 손님을 부르는 늙고 마른 원숭이를 보자 혼자서 구경을 하려던 마음마저 가시고 말았다. 일주일쯤 지나자 하룻밤새 야시장도 공마단도 감쪽같이 없어지고 그 불모의 공터가 다시 떼약볕에 드러났다. 그날 나는 공터 옆을 지나다가 어떤 노인이 공마단 천막을 펴놓고 수리하는 걸 보았다. 다행히 공터 옆엔 전철이 지나가는 굴다리가 있어서 그 밑이 그늘져 비교적 서늘했다. 그 도시적인 그늘에 노인은 천막을 길에 펴놓고 군데군데 구멍난 걸 접착제로 떼우고 있었다. 노인은 전문적인 수리공이 아니라
공마단의 일원인 모양이었다. 솜씨는 매우 서툴렀지만 태도가 진지했다. 나는 노인의 옹깃빛 살갗과 골깊은 주름과 비틀린 것 같은 처참한 목고개를 지켜보면서 저 노인에게도 풍악소리의 신명을 못 이겨 고향과 부모의 기대를 등진 꽃다운 젊은 날이 있었다는 걸 생각하고 하염 없어졌다. 노인에게도 아직은 신명의 그루터기가 남아있다고 해도 아마 다시는 구경꾼의 갈채를 받는 일은 없으리라. 그렇더라도 헌천막을 도시의 살벌한 굴다리 그늘이 아닌 어느 시골의 운치 있는 정자나무 그늘에서 촌노들과 말벗하며 때울 수 있는 청한한 복까지 없을까 보냐. 노인의 유랑이 아직도 끝난 게 아니라면 그 정도의 복이라도 있어지이다. 마음으로부터 빌었다. 1983년 주말 농장. 서울 아이와 시골 아이. 8살 때 서울에 와서 피난 시절만 빼놓고 여지껏 쭉 시골에서만 살다 보니 나에게 시골뜨기 티가 남아있을 리가 없다. 그래도 나는 이 8년 동안의 시골 생활과 조상이나 친척들이 시골뜨기라는 걸 큰 다행으로 알고 있고 그걸 갖고 남에게 자랑하기를 좋아한다. 나는 내가 시골에서 나서 자랐다는 얘기를 남에게 할 기회가 생기면 꼭 고립인 사람이 미국이나 유럽에 갔다 온 것을 자랑할 때처럼 으스대며 마구 신이 난다. 시골에서 나서 자란 사람은 아무리 후에 도해물에 씻기고 달아도 그 본질 중에 자연의 이치를 닮은 용기와 겸허함과 정직함이 있어 우선 사람이 믿음직스럽다. 힘이 있으되 소위 깡다구라고 하는 도회인의 힘처럼 겉으로 나타나는 허구의 용기가 아니라 뿌리가 땅에 내린 듬직한 힘이다. 그래서 나는 국민학교쯤은 시골에서 마친 사람을 좋아하고 중고등학교까지도 시골에서 나온 사람이면 더욱 좋아한다. 도시 아이들이 교실에 궤도를 걸어놓고 괭이밥이 어떻고 쇠비름이 어떻고 배추꽃과 무꽃은 어떻게 다르고 골백번 배워봤댔자 말짱 헛거다. 시험 문제로서의 가치밖에 없는 그것들의 개념을 배울 뿐 그것들의 본질에 대한 이해도 사랑도 있을 리 없다. 그런 것들을 잘 배워 시험을 잘 친 아이일수록 허리악고 속이 옹졸하기가 일수다. 그러나 시골에서 그것들과 더불어 사귀고 친해지고 사랑하며 자란다는 건 대자연의 오묘한 이치에 대한 깨달음의 시작이 될 테고 대자연을 위대한 교사로 받들어 모신 폭이 되니 얼마나 큰 축복일까. 그래서 시골 출신들은 겉으론 우직한 듯 하면서도 속이 넓고 인간성이 크다. 그의 인간성 속엔 누구나를 맞아들일 고향 같은 걸 갖고 있다. 서울 출신들에겐 좀채 없는 크고 옳은 일을 할 바탕 같은 게 잡혀 있다. 그런 의미로도 나는 내 아이들을 서울에서 나 서울에서만 키우고 있는 게
걱정스럽고 아이들한테 미안스럽다. 이제 도시는 좁은 뒷골목까지 말끔히 포장돼 어디서 넘어지거나 굴러도 먼지는 묻을지 몰라도 흙은 안 묻는다. 온종일 싸다녀도 신발에 진흙 한 덩이쯤 묻혀오는 일도 없게 되었다. 큰 건물 앞이나 광장 같은데 잘 다듬어진 화단이 없는 건 아니지만 빛깔이 강렬한 서양 화초가 기하학적인 무늬로 무리져 피어있는 걸 보면 흙에서 난 자연물 같지 않고 꼭 조화로 된 장식물 같다. 더군다나 그것들은 거기서 씨 뿌려서 싹튼 게 아니고 어느 날 정원사가 다 핀 꽃을 온실에서 벼란간 옮겨다 생맞추어 심은 것이다. 그러니 그것을 바라보는 아이들이 백화점 쇼윈도를 바라보는 것 이상의 감동을 하리라고 기대할 수는 없지 않은가. 이렇게 아이들을 자연에 대한 감동을 맛볼 기회 없이 키운다는 게 문득 두려워진다. 자연을 모르고 흙으로부터 단절된 채 자란다는 건 부모 없이 자라는 것과는 또 다른 의미로 아이들을 고아로 만드는 일일 것 같다. 우리를 낳은 근원에 대한 사랑과 외경과 순종을 전혀 모르면서 자라야 되니 말이다. 아이들을 이렇게 키워서 어떡하나 하는 근심은 비단 나만의 것이 아닌 듯 이런 근심 끝에 시골에 농장을 마련하는 여유 있는 사람들이 요새 꽤 있다. 참 좋은 일이다 싶어 처음에는 부러워도 하고 나도 언제고 돈이 생기면 시골에다 농장을 마련할 꿈을 가져보기도 했다. 그러나 재작년에 한 번 시골에 그런 농장을 마련한 친구를 따라 가보고 난 후엔 그런 생각이 쑥 들어갔다. 뿐만 아니라 그때의 기억은 나로서는 꽤 충격적인 것이어서 주말 농장이란 제목으로 소설화하기까지 했다. 그 친구의 주말 농장은 강원도 춘성군에 있는데 친구 몇이서 합자를 해서 경치 좋은 산골짜기에 밭을 1000여 평 사가지고 같이 채소를 가꾸고 하룻밤쯤 묵고 쉴 수 있는 오두막집도 하나 지어놨다는 것이었다. 그래서 주말이면 가족끼리 가서 오두막집에서 묵고 아이들은 김도 메고 채소가 자라고 꽃 피고 열매 맺는 것을 관찰도 한다는 것이었다. 듣기만 해도 부러운 얘기가 아닐 수 없었다. 내가 너무 부러워하니까 그 친구가 그럼 놀이삼아 한번 같이 가보자고 해서 어느 주말 따라 나섰다. 몇 가구가 모여서 같이 가는데 입고 가는 옷부터가 도저히 농사 지으러 가는 옷이 아니었다. 농촌의 새로운 공해. 어른아이 할 것 없이 울긋불긋 야하고 호사스러운 게 흡사 이름난 바닷가로 호화 피서를 떠나는 재벌 2세들 같은 복장이었다. 교통편도 자가용이었고 갖고 가는 짐도 아이스박스서부터 미제 캔맥주, 콜라, 주스, 통닭 등 없는 게 없었다. 나는 암만 해도 헛다리를 짚은 것처럼 찜찜했다. 그렇지만 나선 기민이 끝까지 봐주자 싶어 자가용에 동승했다. 그런대로 아이들이 희희낙낙하는 건 보기 좋았다. 과연 주말 농장은 명당 자리에 자리 잡고 있었다.
울창한 산이 두 갈래로 갈라지면서 생긴 삼각지대에 산에서 흘러내린 많은 시냇물을 옆에 끼인 곳에 있었다. 시골 사람들은 자기 농토에 철조망은커녕 새끼줄 하나 치는 법이 없거늘 그들의 주말 농장엔 철조망을 몇 겹이나 삼엄하게 쳐놓아 한눈에 그 고장 사람들의 농토가 아니란 걸 알 수 있었다. 농장 입구엔 땡땡 농장이라고 다방이나 살롱 이름을 닮은 서양 이름 간판까지 붙어 있었다. 집도 오두막집이라더니 천만의 말씀이었다. 파란 슬레이트를 인 북구풍의 뾰족집이 깜짝하고 화사했다. 집 지키는 사람까지 있어 그 집에서 살면서 농사일도 돌본다는 거였다. 그러니까 농사일은 그 사람이 도맡아 하고 있는 셈이었다. 그 집 식구들은 우리 일행에게 민망하도록 굽신댔다. 20호가 될까 말까 한 초라한 산촌이 지척에 보이고 그곳 아이들이 쉴 새 없이 나와서 손가락을 입에 물고 우리 일행을 멀거니 바라봤다. 우린 오두막집 뒷뜰에 짐을 풀고 자리를 잡았다. 바로 곁에 수유리 계곡보다 폭은 좁으나 더 차고 맑은 풍부한 시냇물이 상쾌한 소리를 내며 흐르고 있었다. 서울 아이들은 환성을 지르며 화려한 수영복으로 갈아입고 풍덩풍덩 물로 뛰어들었다. 눈이 부신 불볕이 사정없이 내리쬐는 한여름의 밭에서 도대체 무엇이 자라고 무엇이 열매 맺고 익어가나에 관심을 가진 아이는 한 명도 있는 것 같지 않았다. 다만 물장난을 치는 즐거운 환성만이 골짜기에 자자했다. 아이들은 물장난은 물장난대로 치면서 연상 먹고 마셔댔다. 어른들도 맥주나 주스를 마시기 시작했고 닭다리를 뜯기 시작했다. 한편 오두막집 지기 아줌마에겐 더운 점심을 부탁해 허둥지둥 쌀을 씻고 마당에 화덕을 걸고 불을 지피느라 아줌마는 비지땀을 흘렸다. 저만치 세워놓은 자가용 둘레엔 동네 아이들이 삥 둘러선 채 언제까지나 떠날 척도 안 하고 이쪽을 구경하고 있고 지나가던 어른들은 한동안 발걸음을 멈추었다. 드디어 흥겨운 점심자리가 마련되고 처음에는 아이들 노래자랑으로 시작한 오락판이 어른들이 노래와 춤으로 그 절정에 달했다. 식곤증과 치기와 피로로 남자들은 흐트러진 모습으로 여기저기 나둥그러져 낮잠을 자고 그제서야 엄마들이 아이들을 데리고 바디랑 사이를 걸으며 이건 오이꽃, 이건 호박꽃 해 봤댔자 아이들이 관심을 갖는 것 같지도 않았다. 농사꾼이 한여름의 폭양을 무릅쓰고 몇 대기의 밭, 몇 마지기의 논에 목숨을 매달고 농사를 짓는 옆에서 오락삼아 취미삼아 농사짓기 놀이를 벌인다는 건 농사꾼에 대한 얼마나 큰 모욕이요 그들의 성실에 대한 얼마나 철딱선이 없는 유린일까. 저녁나절 농사꾼들이 넓혀놓은 농로로 자가용을 몰아 그 골짜기 마을을 벗어나면서 우리가 그날 하루 얼마나 큰 해독을 그 마을에 뿌리고 떠나나 하고 심한 부끄러움을 느꼈다. 그때가 재작년 일이고 그때만 해도 주말 농장이란 말을 난 퍽 신기하게 받아들였다가 이런 일을 겪었었다. 도시인의 탈공해도 중요하고
정서 생활도 중요하지만 남이 목숨을 걸고 하는 행동을 바로 그 옆에서 취미 삼아 오락 삼아 즐긴다는 건 목숨 걸고 하는 행동에 대한 중대한 모욕이나 조소가 된다고 생각한다. 그래서 드디어는 목숨 걸고 하는 행동에 회의를 품게 되고 의욕을 상실하게 된다면 어쩔 것인가. 또 일주일에 한 번쯤 나가서 농사 흉내를 내고 돌아온다는 게 도시의 아이들을 위해서도 결코 이로울 게 없을 줄 안다. 아이들은 순진한 것만큼 철딱서니도 없다. 아이들다운 직감으로 먹는 것, 입는 것, 생활 양식의 격차를 단박에 알아차리고 우월감과 특권의식을 갖게 되는 건 당연하다. 그리고 농사일이란 보잘것없는 경멸에 마땅할 천역이로구나 하는 생각을 은연중 하게 될지도 모른다. 결국 주말 농장을 통한 도시 아이들과 농촌 아이들과의 만남이란 한쪽에는 부질없는 우월감을, 한쪽에는 상처를 주는 결과밖에 못 남길지도 모르겠다. 문제는 농촌과 도시의 생활의 격차를 하루빨리 해소해야 하겠지만 그때까지는 주말 농장을 갖는 분의 양식에 기대할 밖에 없겠다. 도시에서 각종 공해가 우리의 건강을 위협하듯 농촌에선 주말 농장이라는 새로운 공해가 농민들의 정신 건강을 해친다면 어쩔 것인가. 1974년